안녕하세요, 파돌입니다. 오늘은 날이 너무 더워가지고 냉면 먹방 준비했어요. 돈가스랑 같이 한번 먹어볼게요. 물냉면 육수 추가했는데 업체 실수로 하나 빼먹고 말았어요. 그래서 약간 양이 좀 모자란 물냉면이 되었습니다. 오늘도 구독과 좋아요 눌러주시면 정말 감사하겠습니다. 잘 먹겠습니다.
와, 너무 맛있게 잘 먹었네요. 확실히 요즘 더워서 그런지 냉면이 더 맛있는 것 같아요. 오늘도 너무 잘 먹었습니다. 시청해주셔서 네, 감사합니다. 잘 먹었습니다.